గైస్ కంప్యూటర్ నెట్వర్క్స్లో ట్రాన్స్పోర్ట్ లేయర్ గురించి అయితే డిస్కస్ చేద్దాం. సో ఓఎస్సీ మోడల్ గురించి మ్యాక్సిమం నేను చెప్పాను కదా, ఇందులో నుండి మంచి కంటెంట్ మంచి మార్క్స్ అయితే వస్తాయని చెప్పి. సో అందులో చాలా ఇంపార్టెంట్ లేయర్ అయితే ట్రాన్స్పోర్ట్ లేయర్ అనమాట. సో ఫర్ ఎగ్జాంపుల్ ఇందులో ఎలాంటి టైప్ ఆఫ్ ప్రోటోకాల్స్ యూస్ చేస్తాం, ఎందుకు యూస్ చేస్తాం, తర్వాత వీటి యొక్క ఫంక్షనాలిటీస్ ఏంటి అని చెప్పి అడుగుతూ ఉంటాడు. ఇక్కడ మీకు క్లియర్గా నేను ఇక్కడ చూపించాను చూడండి. controls the reliability of given link through flow control, segmentation and desegmentation. తర్వాత ఎండ్ టు ఎండ్ కనెక్షన్స్, ప్రోటోకాల్స్ వచ్చేటప్పటికి టీసీపీ, యూడిపి అండ్ ఫంక్షనల్స్ వచ్చేటప్పటికి ఎర్రర్ కంట్రోల్, ఫ్లో కంట్రోల్, కంజక్షన్ కంట్రోల్. మ్యాక్సిమం వీటి కోసం అయితే ట్రాన్స్పోర్ట్ లేయర్ అనేది మనం యూస్ చేద్దాం. అండ్ వీటి గురించి ఏమైనా లైక్ గెన్షాట్ బిట్స్ ఏమైనా ఉంటే వాటి గురించి డిస్కస్ చేద్దాం. సో మీకు ఒకసారి చూపిస్తాను. ఆ గెన్షాట్ బిట్స్ ఏవైతే ఉంటే అవి నోట్ చేసుకోండి, ఆర్ఎల్స్ వినడానికి అయితే ట్రై చేయండి, ఓకేనా. సో ఇవి ట్రాన్స్పోర్ట్ లేయర్ సంబంధించిన గెన్షాట్ బిట్స్ అనమాట. సో ఒకసారి చూపిస్తాను చూడండి. ట్రాన్స్పోర్ట్ లేయర్ అగ్రిగేట్స్ డేటా ఫ్రమ్ డిఫరెంట్ అప్లికేషన్స్ ఇంటూ ఏ సింగిల్ స్ట్రీమ్ బిఫోర్ పాసింగ్ ఇట్ టు ద నెట్వర్క్ లేయర్, ఓకేనా. తర్వాత టీసీపీ అండ్ యూడిపి ఆర్ ద బెస్ట్ టూ ప్రోటోకాల్స్ ఇన్ నెట్వర్క్ లేయర్, ట్రాన్స్పోర్ట్ లేయర్ అనమాట. తర్వాత యూజర్ డేటాగ్రామ్ ప్రోటోకాల్ ఈజ్ కాల్డ్ కనెక్షన్లెస్ ప్రోటోకాల్. ఒకటి గుర్తుపెట్టుకోండి, యూజర్ డేటాగ్రామ్ ప్రోటోకాల్ అనేది మనం ట్రాన్స్పోర్ట్ లేయర్లో యూజ్ చేస్తాం. అది కనెక్షన్లెస్ ప్రోటోకాల్ ఎందుకంటే ఆల్ యూడిపి ప్యాకెట్స్ ఆర్ ట్రీటెడ్ ఇండిపెండెంట్లీ బై ట్రాన్స్పోర్ట్ లేయర్ అనమాట. ఓకే, నా పాయింట్ అనేది గుర్తుపెట్టుకోండి, ఆల్ యూడిపి ప్యాకెట్స్ ఆర్ ట్రీటెడ్ ఇండిపెండెంట్లీ. సో ట్రాన్స్మిషన్ కంట్రోల్ ప్రోటోకాల్ అనేది, సో అక్కడ ఆల్ ఆఫ్ ది అబోవ్ కదా, చూసుకోండి ఒకసారి. సో ఫిఫ్త్ పాయింట్, అండ్ ఎండ్ పాయింట్ ఈజ్ ఇంటర్ ప్రాసెస్ కమ్యూనికేషన్ ఫ్లో అక్రాస్ ఈ కంప్యూటర్ నెట్వర్క్ ఈజ్ సాకెట్. తర్వాత సాకెట్ స్టైల్ ఏపీఐ ఫర్ విండోస్ ఈజ్ కాల్డ్ ఎస్ విన్సాక్ అనమాట. తర్వాత సెవెంత్ వన్, అది ఇందాక అలా డిస్కస్ చేసింది, అది కూడా సెవెంత్ వన్ అనేది కనెక్షన్లెస్, గుర్తుపెట్టుకోండి కనెక్షన్లెస్. అండ్ ఎయిత్ వన్ అనేది పోర్ట్ ఈజ్ ఏ టీసీపీ నేమ్ ఫర్ ఏ ట్రాన్స్పోర్ట్ సర్వీస్ యాజెస్. నైన్త్ వన్ ప్రాసెస్ టు ప్రాసెస్ కమ్యూనికేషన్ అనొచ్చు, లేదా ఎండ్ టు ఎండ్ కమ్యూనికేషన్ అనొచ్చు. నైన్త్ వన్ చూసుకోండి. తర్వాత 10th వన్ టీసీపీ ప్రొవైడ్స్ రిలయబుల్ కమ్యూనికేషన్. 11th వన్ ద టైపికల్ రేంజ్ ఆఫ్ ఎపిమెరల్ పోర్ట్స్, ఇది చాలా ఇంపార్టెంట్, ఇది రిపీట్ అయింది కూడా. ద టైపికల్ రేంజ్ ఆఫ్ ఎపిమెరల్ పోర్ట్స్ అనేది 1024 to 65,535 అనమాట, ఓకేనా. సో విచ్ ప్రోటోకాల్ డస్ పింగ్ యూజ్, ఐసిఎంపి అది. అండ్ అలాగే అడ్రస్ సైజ్ ఆఫ్ IPv6 ప్రోటోకాల్ అనేది 128 బిట్ అండ్ V4 అనేది 32 బిట్ అనమాట. అండ్ ద IEEE స్టాండర్డ్స్ ఫర్ వైర్లెస్ ల్యాన్ ఏదైతే ఉందో, వైర్లెస్ ల్యాన్ 802.11, దాని యొక్క స్పీడ్ వచ్చేటప్పటికి 1 Mbps అనమాట. సో ఐ థింక్ ఇది బ్లూటూత్ అనుకుంటున్నాను, 1 Mbps. ఒకసారి రాంగ్ అయితే నన్ను కరెక్ట్ చేయండి. X.25 ఈజ్ ఏ విజువల్ సర్క్యూట్ స్విచ్చింగ్ నెట్వర్క్ అనమాట, ఓకేనా. నెక్స్ట్ వన్, RTP ఈజ్ యూజ్డ్ టు క్యారీ ద మీడియా స్ట్రీమ్ అండ్ RTCP ప్రోటోకాల్ ప్రొవైడ్స్ ద సింక్రనైజేషన్ బిట్వీన్ మీడియా అండ్ స్ట్రీమ్స్ అనమాట. అండ్ 14th వన్, అండ్ RTP హెడర్ హ్యాస్ మ్యాక్సిమం సైజ్ ఆఫ్ 12 bytes. సో ఇదైతే నీకు 12, 13, 14 చెప్పాను, అవి బాగా గుర్తుపెట్టుకోండి, మీకు చాలా ఇంపార్టెంట్, రిపీటెడ్గా అడుగుతున్న క్వశ్చన్స్ అనమాట, రియల్ టైమ్ ట్రాన్స్ఫర్ ప్రోటోకాల్ గురించి, ఓకేనా. నెక్స్ట్ వన్, TCP గ్రూప్స్ యాజ్ నెంబర్ ఆఫ్ bytes టుగెదర్ ఇంటూ ఏ ప్యాకెట్ కాల్డ్ సెగ్మెంట్. సో TCP uses an acknowledgement to check the safe and sound arrival of data. సో ఇక్కడ గుర్తుపెట్టుకోండి, కంప్యూటర్ నెట్వర్క్స్ అనగానే మనకు ఫస్ట్ ఆఫ్ ఆల్ గుర్తొచ్చేది అక్నాలెడ్జ్మెంట్ అనమాట. సో ఒక అక్నాలెడ్జ్మెంట్ అనేది మళ్ళీ నీకు రివర్స్ బ్యాక్ అనేది వచ్చిందంటే ఖచ్చితంగా దట్ మీన్స్ డేటా అనేది కరెక్ట్గా రిసీవ్ అయిందని చెప్పి అర్థం, ఓకేనా. నెక్స్ట్ వన్, కమ్యూనికేషన్ ఇన్ TCP ఈజ్ ఫుల్ డూప్లెక్స్, అది గుర్తుపెట్టుకోండి, ఆఫ్ డూప్లెక్స్ అని వస్తుంది వేరే దగ్గర, బట్ ఇక్కడ ఏంటి అంటే కమ్యూనికేషన్ ఇన్ TCP ఈజ్ ఫుల్ డూప్లెక్స్. ఏ పోర్ట్ నెంబర్ ఈజ్ 16 bits లాంగ్ అనమాట, పోర్ట్ నెంబర్ అనేది 16 bit లాంగ్. అండ్ టు యూజ్ ద సర్వీసెస్ ఆఫ్ యూడిపి వీ నీడ్ 2 sockets అడ్రస్. ఐ థింక్ నెట్వర్క్ అడ్రస్, ఓస్ట్ అడ్రస్ అనుకుంటా, సో అది నాకు సరిగ్గా తెలియదు, బట్ 2 socket అడ్రస్ అయితే కావాలి, ఓకేనా. యూడిపి ప్యాకెట్స్ ఆర్ కాల్డ్ యాజ్ యూజర్ డేటాగ్రామ్స్. యూడిపి ప్యాకెట్స్ ఆర్ ఫిక్స్డ్ సైజ్ హెడర్ ఆఫ్ 8 bytes అనమాట, ఓకేనా. The layer responsible for end-to-end delivery for entire message, transport layer.
ఇన్ సింక్రనస్ ట్రాన్స్ఫర్ మోడ్ దట్ ఈస్ ATM నెట్వర్క్ టు నెట్వర్క్ ఇంటర్ఫేసెస్ ఆర్ యూజ్డ్ టు కనెక్ట్ ద స్విచెస్ అనమాట. సో మనకి ట్రాన్స్పోర్ట్ లేయర్లో ఎక్కువగా మనం అయితే స్విచెస్ వాడతాం. అండ్ చెప్పాను కదా ఫిజికల్ లేయర్ కానీ, సో ఇవన్నీ డిస్కస్ చేస్తాం కదా, అందులో ఏవైతే వాడతామో వాటి గురించి డిస్కస్ చేశాను. ఒకసారి అవి కూడా చూడండి, నీట్గా అన్నీ కూడా క్లారిటీగా డిస్కస్ చేశాను. ఇవి చాలా రిపీట్ అవుతున్న క్వశ్చన్స్ కాబట్టి మీకు తీసుకోవడం జరిగింది. ఓకేనా. నెక్స్ట్ వన్, డేటా రేట్ సపోర్టెడ్ బై స్టాండర్డ్ ఎథర్నెట్ ఈజ్ 10 Mbps. దాని యొక్క IEEE స్టాండర్డ్ వచ్చేటప్పటికి 802.3. ఓకేనా. బ్లూటూత్ వచ్చేటప్పటికి 2.4 GHz ISMని ఆపరేట్ చేస్తుంది. సో దీని యొక్క IEEE స్టాండర్డ్ కనుక్కోండి. అండ్ ఐ థింక్ 802.11 అనుకుంటున్నాను. అది వైఫైయా బ్లూటూత్ అని క్లారిటీగా అయితే నాకు తెలియదు. ఒకవేళ మీకు తెలుసుంటే ఖచ్చితంగా కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. డెఫినెట్గా మిగతా వాళ్ళు కూడా యూజ్ అవ్వచ్చు. ఓకేనా. అండ్ ATM సెల్ హ్యాస్ పేలోడ్ ఫీల్డ్ ఆఫ్ 48 bytes. ఇక్కడ మీకు 8 bytes, 48 bytes, 16 bytes అని వచ్చింది ఇదే వీడియోలో. ఒకసారి అవి దేనికి ఏంటి క్లారిటీగా చూసుకోండి. ATM సెల్ పేలోడ్ అయితే 48 bytes అనమాట. అలాగే 21 bit చూడండి. UDP ప్యాకెట్ ఫిక్స్డ్ సైజ్ అడ్రస్ సైజ్ అంటే 8 bytes. అండ్ ఇంకా ఇక్కడ ఉంది పోర్ట్ నెంబర్ అయితే 16 bits. అండ్ RTP అడ్రస్ సైజ్ అయితే 12 bytes అనమాట. సో అలా గుర్తుపెట్టుకోండి. సో అది సింపుల్గా ఉంటుంది. అండ్ అలాగే IPv4 దాని యొక్క అడ్రస్ ఎంత 32 bit. తర్వాత IPv6 అయితే 128 bit. అండ్ ఇలాంటి క్వశ్చన్స్ అడిగే ఛాన్స్ అయితే ఉంటుంది కాబట్టి మోస్ట్లీ ఇవి అడగొచ్చు. సో హోప్ మీరు సరిగ్గా నోట్ చేసుకొని సరిగ్గా ప్రిపేర్ అయితే ఇంతకు మించి అడగడు అనమాట. సో రిమైనింగ్ కూడా వీడియోస్ చూడండి. చూసిన తర్వాత మీ ఫ్రెండ్స్ ఎవరైతే ఉంటారో వాళ్ళు కూడా షేర్ చేయడానికి అయితే ట్రై చేయండి ఇఫ్ పాసిబుల్. సో థ్యాంక్ యూ వెరీ మచ్. జై హింద్.